좋은 세상이에요. 선생님은 가끔가다 한번 오시네요. 네, 오늘 또 회장님 밥 사는 차례를 해서 왔습니다. 오늘 학기가 끝났는데 책거리도 안 하고 그냥 퇴학하면 됩니까? 책거리 해야 졸업장도 받고. 그래서 왔. 아이고 정말 오지 않는 사람은 나 어저께 사람- 사장 갔다가 딱 만나니까 와서 밥 사십시오. 아이고 정말 차를 나 차를 아이고. 해놓고 타면 확신 어디 도망가면 돼. 하나씩 거리게 물감 타는 데 허리 안 나는 근데 농땡이 치는 맛도 재미있어. 핑계. 아주